ఏరియా వచ్చేసి మియాపూర్, వాణినగర్. రోడ్డు వచ్చేసి 25 ఫీట్ రోడ్డు, G+2. గ్రౌండ్ ఫ్లోర్ వచ్చేసి సింగిల్ బెడ్రూమ్, ఫస్ట్ ఫ్లోర్ వచ్చేసి డబుల్ బెడ్రూమ్, సెకండ్ ఫ్లోర్ వచ్చేసి డబుల్ బెడ్రూమ్. గ్రౌండ్ ఫ్లోర్ వచ్చేసి 1 BHK ఒకటి, ఫస్ట్ ఫ్లోర్ వచ్చేసి 2 BHK ఒకటి, సెకండ్ ఫ్లోర్ వచ్చేసి 2 BHK ఒకటి. మొత్తం 4 బిల్డింగ్లు కన్స్ట్రక్షన్ అవుతుంది. ఆ బాక్సులు పోసేది, ఆ కాలమ్స్ పోసేది 2, ఇదొకటి, ఇదొకటి. మొత్తం 4 బిల్డింగ్లు వరుసన ఉంది. వెస్ట్ ఫేస్ లిఫ్ట్ పొజిషన్ కూడా ఉంది. G+2 పర్మిషన్తో ఉంది. ఈస్ట్కి వచ్చేసి హెయిర్ కేస్ ఉంటుంది, లిఫ్ట్ ఉంటుంది. ఎంట్రన్స్ మటుకు వెస్ట్కి ఉంటుంది. CC రోడ్డు ఉంది, మంచి ప్రేమ్ ఏరియా.